อนอบน้อมแด่พระผู้มีพระภาค อรหันตสัมมาสัมพุทธเจ้า ผู้เป็นบรมครูของมนุษย์ และเทวดาทั้งหลาย ขอความสุขเจริญ จงบังเกิดขึ้นในใจของสาธุชนญาติโยมทั้งหลาย เวลาต่อไป อาตมาขอน้อมนำเอาพระธรรมคำสั่งสอนของพระบรมศาสดาพระสัมมาสัมพุทธเจ้า ได้มาปรารภกล่าวเว้า ชี้แนะแนวทาง เป็นข้อคิดสะกิดใจ แก่พวกเฮาทั้งหลาย เพื่อจะดำเนินไปให้ถูกต้องตามครรลองของธรรม ของพระอริยเจ้าเหล่าพระอรหันต์ ที่พวกเฮาทั้งหลายเกิดขึ้นมาเป็นมนุษย์ แล้วก็มีบุญญาลาภได้พ้อพุทธศาสนา ถือว่าเป็นบุญอันประเสริฐ ที่ได้เกิดขึ้นมาในใต้แผ่นดินพื้นฟ้าแห่งนี้ ซึ่งมีพระธรรมคำสอนพุทธเจ้ายังหลงเหลือ ยังมีครูบาอาจารย์พระสงฆ์เจ้า เพื่อจะกล่าวเว้าพร่ำสอน ข้ออัตถข้อธรรมในศีลในธรรม นอกจากหั้น เฮาก็ถือว่าเป็นผู้ที่หูบ่หนวกตาบ่บอด เกิดขึ้นมาอยู่ในตระกูลสัมมาทิฏฐิ มีบิดาดีพ่อแม่ดี พาเข้าวัดเข้าวา ปลูกฝังดวงจิตดวงใจ แล้วนะก็นอกจากหั้น ถือว่าเฮาเป็นผู้ที่บ่อับปัญญา ได้เกิดในตระกูลสัมมาทิฏฐิแล้ว ตนเองก็พอจะมีสติปัญญา มีบุญพอจะได้ฟังเทศน์ฟังธรรม แม้นหากจะยากเวียกงานภารกิจ โดยการแสวงหาเลี้ยงชีวิต เลี้ยงครอบครัว เป็นหญิงก็ได้ เป็นชายก็ตาม ได้มีโอกาสได้ฟังธรรมคำสอนพุทธเจ้า โดยที่มีครูบาอาจารย์มากล่าว แม้นหากว่าจะบ่ได้พ้อพบหน้าพระองค์ก็ตาม เหมือนคำโบราณที่ว่า เรือหากไหลไปแล้ว ขอนสิยังค้างท่า ไฟหากไหม้ป่าแล้ว ดอนเนื้อหากสิยังดอกนา ความเว้าความว่าตัวนี้ก็อุปมาเหมือนว่า คำว่าเรือหากไหลไปแล้ว ขอนสิยังค้างท่า พระสัมมาสัมพุทธเจ้าของพวกเฮา ปรินิพพานไปแล้ว 2,000 กว่าปี เหมือนกับเรือออกจากท่าไป แต่ว่าขอน ท่ายัง ขอนยัง ท่ายังคือศาสนายัง ขอนยัง พอจะให้คนบางคน ได้อาศัยขอนนั้นแหวกว่ายทวนกระแสของโอฆะ โดยการที่กล่าวว่ายังมีครูบาอาจารย์ ผู้ที่มีบุญสะสมมาได้เกิดขึ้นมาแล้วมาออกบวชอุทิศตนในศาสนา ได้ทำประโยชน์แก่สังคมแก่โลก ฝึกฝนอบรมเจ้าของ เป็นที่พึ่งทางจิตทางใจของญาติโยม เหมือนกับขอนไม้ ให้ญาติโยมทั้งหลายพอได้อาศัย เพื่อจะได้เดิน เพื่อจะได้แหวกว่ายลอยคอในวัฏสงสาร เพื่อจะข้ามโอฆะแอ่งแก่งกันดาร นำเอาคำเว้าเพิ่นโดยพระธรรม โอฆะแอ่งแก่งกันดาร ห้วงน้ำ คือโอฆะ เพิ่นเอิ้นห้วงน้ำโอฆะ โดยกามโภคะ ภโวคะ วิภโวคะ กามทั้งหลายจะถูกตัดออก ต่อเมื่ออาศัยบุคคลผู้จะมองเห็นโทษ เห็นคุณ เห็นภัยในการครองเรือน ทั้งหลายทั้งปวงนั้น หรือว่าคำที่ว่า ไฟ หากไปไหม้ป่าแล้ว ดอนเนื้อหากสิยังดอกหนา ความหมายว่า แม้นหากว่าพระองค์ตายไปแล้ว ปรินิพพานไปแล้ว คำสอนพระองค์ก็ยังคงอยู่ ดอนเนื้อคือคำสอน เหมือนกับไฟไหม้ป่า แต่ว่ามันไหม้บ่เบิดนะ ยังพอได้ซ่อน ยังพอได้สัตว์บางชนิดไปลี้ซ่อน เพราะว่าตาย คำสอนพระพุทธเจ้ายังคงมี พระองค์ปรินิพพานไป มีพระสงฆ์เป็นขอนให้ญาติโยมได้อาศัยลอยคอเป็นที่พึ่ง มีดอนเนื้อคือพระธรรม พอให้ญาติโยมได้ไปซ่อนเซาฮ่ม บ่ให้ทุกข์ทรมานเบียดเบียน พอได้หายเย็นหายร้อน พอได้หายร้อนจากฟืนไฟ ไฟคือหยัง คือกามราคะ ไฟคือความโทสะ คือความโมหะ นั่นคือไฟ ไฟกองเหล่านี้เกิดขึ้นในใจของพวกเฮาทั้งหลาย กามเกิดขึ้นแก่บุคคลใดก็เผาลนบุคคลนั้น โทสะเกิดขึ้นแก่บุคคลใดก็เผาจิตใจคนนั้นให้เร่าร้อน ต่อไปก็เผาคนอื่นนำ ราคะขิ โทสะขิ โมหะขิ ความโมหะเข้าเผาลุมจิตใจ กระทำให้คนบ่ฮู้บาปฮู้บุญ ฮู้คุณฮู้โทษ หมกมุ่นหลงใหลอยู่ในเวียกงานการสร้าง บ่ฮู้จักแสวงหาทางออกจากวัฏฏะ นั่นเพิ่นเอิ้นว่าไฟ ขอเตือนบอกพี่น้องสาธุชนญาติโยมทั้งหลาย ในสิ่งที่เป็นประโยชน์ มื้อนี้ขอกล่าวเว้าในพระธรรมคำสอน ในเรื่องที่เฮาควรเข้าใจในการกระทำบุญกรรมบาปกรรมนำแต่ง เพื่อจะยังลงสู่ความเข้าใจว่าการกระทำทุกอย่างของพวกเฮา ดีก็ตาม ชั่วก็ตาม มันย่อมติดตามบุคคลนั้นไป เหมือนเงาตามตัว เมื่อบุคคลทำบุญและบาปใดในโลก บุญและบาปนั้นย่อมติดตามเขาไป เหมือนเงาตามตัวเขาไป ฉะนั้น คอยวันและเวลาสิให้ผลและโทษ จะเกิดขึ้นมาเป็นเทวดาก็ตาม เป็นมนุษย์ก็ซ่าง เป็นมนุษย์นี่ได้สะสมบุญบารมี เป็นเทวดานั่นไปใช้บุญเก่า เป็นสัตว์นรกบ้างก็ไปรับบาปกรรม มันเป็นจั่งซั้น แต่คนเฮาปรารถนาอยากไปเกิดสวรรค์ ก็คือไปใช้บุญเก่า คันเบิดบุญเก่าแล้ว กาบบาปก็ยังมี มันก็บ่สิ้นสุดคือเก่า มันบ่เป็นที่บรมสุขหมดไป เหมือนกับนิพพานที่พระองค์กล่าวว่า ในตำนานที่โบราณนักปราชญ์บัณฑิตเขียนไว้ เฮาทั้งหลายพวกพ่อใหญ่แม่ใหญ่เฒ่าๆ เคยได้ยิน อุณหิสวิสโย อุณหัสวิสโย สมัยอาตมาเป็นสามเณร บวชขึ้นมาใหม่ๆ ปี พ.ศ. 34 2534 บวชเป็นเณร 35 บวชเป็นเณร 36 บวชเป็นพระ บวชเป็นเณร อันดับแรกก็ต้องไปเรียนหนังสือตัวธรรม สมัยก่อนยังมีการเทศน์ตัวธรรม เรียนอุณหัสวิสโย แล้วก็ปัญญาบารมี 30 ทัศ เมื่อมีงานในวัด เมื่อมีงานทำบุญเบิกบาน เพิ่นให้สวดปัญญาบารมีขึ้นธรรมาสน์ แต่ว่าเมื่อมีงานคนเจ็บไข้ได้ป่วย บ่อยู่ดีมีแฮง สะเดาะเคราะห์ต่อชะตาหยังเพิ่นว่า ครูอาจารย์เพิ่นพาสวดอุณหัสวิสโย อุณหิสวิสโย เพื่อให้คนนั้นมีอายุมั่นขวัญยืนต่อไป เพิ่นว่า นั่นคือโบราณ แต่ก็มีเหตุความหมายแตกต่าง บางครั้งสวดเป็นภาษาบาลีบ่เข้าใจดอก เอาความขลัง ก็เลยสิเว้าเพื่อความกระจ่างแก่หลายๆ คนผู้เคยได้อ่านได้ฟัง อุณณหิสสวิชโยนี่ ต้นตำรับความเป็นมา เพิ่นกล่าวไว้ว่า มีเทพบุตรตัวหนึ่ง ชื่อว่าอุปติสถิสเทพบุตร ไปเกิดเป็นเทวดาผู้ชาย เทวดาผู้หญิงเอิ้นว่านางเทพธิดา คันหากว่าเป็นเทวดาแม่หญิงผู้ที่ไปเป็นบริวารเขาเอิ้นว่านางอัปสร เทพอัปสร บาดผู้ชายเอิ้นว่าเทวดา เอิ้นว่าเทพบุตร มีผู้ดูแลรักษา มีนางอัปสรห้อมล้อม แต่งตัวก็เป็นเทพบุตร บ่มี เป็นอยู่ผู้เดียว ว่างเปล่า อยู่ในวิมานอันวิจิตรพิสดาร ด้วยเหตุผลบุญกรรมนำแต่ง กล่าวไว้ว่า อุปติสถิสเทพบุตร เมื่อไปอยู่เทิงสวรรค์นมนานพอสมควร ก็จะสิ้นบุญเก่า บุญที่กระทำมาแต่มนุษย์จะเบิด อุปติสถิสเทพบุตรนั้นก็ป่วย เทวดาป่วย คำนี้อาจจะเป็นศัพท์แปลกๆ เทวดาจะเบิดบุญ สิป่วยอยู่ 7 มื้อ บ่แม่นเจ็บท้องปวดหัว ถือคิงไข้คือเฮาดอก เทวดาจะเบิดบุญ จะเกิดบุพนิมิตห้าประการ บุพนิมิตห้าประการของเทวดาคือ หนึ่ง ราศี สวีวรรณาของเทวดาเศร้าหมอง รังสี รัศมีในกายของเทวดาเศร้าลง อ่อนลง เหมือนไฟจะดับมอด เหมือนแบตเตอรี่จะหมด เครื่องประดับอาภรณ์ดอกไม้ทิพย์ของเทวดาอยู่ในที่อยู่ก็เหี่ยวเฉา ที่อยู่ของเทวดา เมื่อบุญหลายก็ที่อยู่ของเทวดานุ่มนิ่ม แต่บาดนี้ก็สิแข็งกระด้างเหมือนกับเหล็ก ที่อยู่ แล้วก็เกิดความออกฮ้อนออกรน กระวนกระวายในกายในใจ ทั้งเทวดา ทั้งเศร้า ทั้งหมอง ทั้งหูหนวก ออกฮ้อนออกรน นอกจากนั้นก็เหงื่อไหลออกจากกายของเทวดา เหงื่อออกขี้แห่ เพิ่นว่านะ ออก นั่นคือการบ่งบอกว่าเทวดาตัวนั้นตายแท้ อีกบ่เกิน 7 มื้อ เอิ้นว่าบุพนิมิต เหตุแห่งเทวดาจะตาย เทวดาบางตัวบ่เกิดบุพนิมิต หายวับแวบไปเลย บ่ได้ต้องจีต้องเผา เทวดาบางตัวเกิดบุพนิมิต เมื่อเกิดบุพนิมิตเหตุเกิดขึ้นแล้ว เทวดาจะฮู้ว่าเจ้าของสิไปไส บางตัวบ่ฮู้ว่าเจ้าของสิตายแล้วไปไส บางตัวฮู้ ตัวบ่ฮู้ก็เศร้าหงอยเหงาอยู่ ตัวฮู้ก็ คันเจ้าของสิไปตกนรกก็เศร้าหงอยเหงา เพราะเทวดาส่วนมาก พระพุทธเจ้าว่า เทวดาส่วนมากตายแล้วไปลงนรก ไปเกิดเป็นสัตว์เดรัจฉานมากกว่า เพราะหยัง บุญมันเบิด เหลือแต่บาป น้อยนักหนา เทวดาบางตนตายแล้วสิไปเกิดเป็นเทวดาต่อ หรือตายแล้วมาเกิดเป็นมนุษย์ น้อย นับบ่ได้ส่วนเสี้ยวหนึ่งของการตกนรก ฟังได้นี่ อย่าอยากไปเกิดเทวดาหลาย มันเบิดบุญแล้วมันสิลงหม้อนรกคือเก่า บ่ได้สร้างบุญบารมีหลาย มันเบิดเป็น มีห่อข้าวกินบ่เซาก็เบิด มีข้าวเต็มเล้าอยู่สาง กินคู่มื้อมันก็เบิดเป็น เบิดเป็นก็ปัดเป่าแปนปัด ถ้าบ่หามเพิ่มใหม่ ต่อมา มีเทวบุตรสหายไปหา ไปบอกอวยชัยพรให้โตไปสู่สุคติเด้อ หลังจากนั้น เท ทวดาตนนั้นเศร้าหงอยเหงา มีผู้ไปบอกว่า เทวดาตนนี้จะตาย เมื่อตายแล้ว คติของเทวดาสิไปไส ไปนรก เมื่อออกจากนรกแล้วก็จะไปเกิดเป็นสัตว์เดรัจฉาน อย่างละ 500 ชาติ เป็นเต่า เป็นปู เป็นปลา เป็นหมา เป็นแฮ้ง แล้วก็อย่างละ 500 ชาติ เป็นหมา 500 ชาติ เป็นหมาก็สิเป็นหมาบ้า บาดนี้ก็สิมาเกิดเป็นคนอีก เป็นคนตาบอด 500 ชาติ ปากกึกอยู่ 500 ชาติ หูหนวกตาบอด หูหนวกตาบอด อยู่อย่างละ 500 ชาติ เทวดานั้นเห็นแล้วก็ โอ้ย สลดใจน้อยใจในกรรมเจ้าของ ได้ยินแล้ว เกิดความย้านกระสันกระสาย ว่าเฮ็ดจั่งใดเฮาสิพ้นจากทุกข์ เมื่อตายไปแล้วบ่ไปเป็นจั่งซั้น ไปปรึกษากับเทพบุตรทั้งหลาย ขึ้นไปหาพระอินทร์พระพรหม อ้อนวอนให้หมู่ซ่อย หมู่ก็ซ่อยบ่ได้ เฮ็ดจั่งใด เอาจั่งซี้ซะสหาย ขอเธอจงไปเฝ้าพระสัมมาสัมพุทธเจ้าซะ พระองค์เป็นสัพพัญญุตญาณ พระองค์ฮู้การเกิด การจุติ และการแก้ไขของสัตว์ทั้งหลายที่ไปเกิด ที่ไปแก้ไขโดยวิธีใด พระองค์รู้แจ้งแทงตลอด เทวดาตนนั้นสรรเสริญคุณพุทธเจ้า บอกอุปาทิฏฐิสะเทพบุตรตนลงมาสู่พระพุทธเจ้า ก็จึงเลยลงมา เมื่อลงมาแล้วก็มาเว้าให้พุทธเจ้าฟัง ขอให้พุทธเจ้าซ่อย พระพุทธเจ้าก็ว่าซ่อยบ่ได้ในการที่พระองค์จะดึงขึ้น แต่ว่าซ่อยโดยการบอกวิธี แล้วก็เว้าถึงผลกรรม บอกวิธีจั่งใด ให้เทพบุตรตนนั้นรู้จักหลักการรักษาศีล สมาทานเอาศีลห้า ภาวนา เทพบุตรนั้นก็สิมีอายุยืน แล้วก็ตั้งสติดีๆ คันเว้าไปแล้วก็เหมือนกับว่าเทวดาบางตนอยู่ในวัดวาห้องหอวิมาน อยู่ในวัดในวาห้องหอวิมาน อำนวยความสะดวกในการซ่อยครูบาอาจารย์สร้างวัดสร้างวา ฮู้จักเข้าวัดรักษาศีล ไปดลจิตดลใจลูกหลาน ดลจิตดลใจคน ญาติของเจ้าของให้ฮู้จักการทำบุญกุศลศีลทาน แล้วเขาก็ทำบุญอุทิศให้นำ อนุโมทนาบุญ อนุโมทนาบุญแก่นำสมาชิกพราหมณ์ เคารพสมาชิกพราหมณ์ รู้จักการอ่อนน้อมถ่อมตนกราบไหว้ เทวดาตนนั้นก็จะได้บุญ สร้างสรงศาลากุฏิวิหาร เทพบุตรเทพธิดาตัวใด ลูกค้าพรหมมาตัวใด ส่งเสริมซ่อยเหลืออนุโมทนาบุญ เปิดทางให้ดลจิตดลใจบุคคลทั้งหลายมาซ่อย เขาก็จะได้บุญไปเกิดสวรรค์สูงขึ้นไป แต่เทวดาตัวใดเป็นมิจฉาทิฏฐิขัดขวาง ไปดลจิตดลใจคนมาเฮ็ดนำทำตาม มันก็จะไปตกนรก เบิดบุญ มันเป็นกรรม อันนี้ว่าให้เทวดาฟังนำ หลังจากนั้น เทพบุตรอุปาทิฏฐิสาก็จึงถามพระพุทธเจ้า ฮู้ในวิธีแก้มัน ดังที่กล่าวมา ให้มีศีลห้า แล้วก็ให้เทพบุตรตัวนี้เรียนเอาคาถา อุณณหิสสะวิชโย ธัมโม โลเก อนุตตโร สัพพะสัตตา หิตัตถายะ ตัง ตวัง กัณหะตุ เทวเต ปริวัตเต คู่เหมือนจังว่าเอามาสาธยายสวดแล้ว เพิ่นว่ามันที่คนเจ็บไข้ได้ป่วยให้มีอายุมั่นขวัญยืน ว่าซั่น โบราณกาล ครูบาอาจารย์ จะจริงหรือเท็จประการใดก็พิจารณาเอา ความหมายของมัน พระพุทธเจ้าให้เฮียนเอาคาถาตัวนี้ไป เจ้าไปเฮ็ดให้มันได้คือคาถานี้เด้อ ว่าซั่นนะ แล้วเจ้าสิมีอายุยืน เทพบุตรนั้นจึงถามว่า ข้าน้อยเป็นหยัง ตายไปแล้วยังสิไปตกนรก แล้วก็มาเป็นสัตว์เดรัจฉาน เป็นหูเป็นแฮ้ง เป็นเต่า เป็นปลา เป็นหมาบ้าอยู่ 500 ชาติ มาเกิดเป็นคนหูหนวกตาบอด พระองค์ก็จึงแก้ไขบอกว่า ดูก่อนอุปาทิฏฐิสะ เพราะเหตุแห่งกรรมการกระทำ เพิ่นเคยเกิดเป็นมนุษย์คือกันกับเฮา มีพออยู่พอกิน สมัยที่คนทั้งหลาย มีพระสงฆ์องค์เจ้า อยู่ในวัดวาอาราม คนทั้งหลายฮู้จักการใส่บาตร บัดมาคราวถึงครูบาอาจารย์พระสงฆ์องค์เจ้าเดินทางบิณฑบาตยามมื้อเช้า ภิกขาจาร เพิ่นเหลียวเห็นอยู่ก็ทำท่าบ่เห็น ปิดเฮียนไว้พร้อม ปิ้นหลังใส่ ปิ้นข้างใส่ ทำท่าบ่เหลียวเห็นเฉย ครูบาอาจารย์ย่างกาย มีสมณชีพราหมณ์มาอนุเคราะห์โปรดถึงบ้านถึงเฮือน ทำท่าตื่นบ่ทันบ้าง ปิดประตูเฮือนซะ เหลียวไปทางข้าง เหลียวไปทางอื่น บ่เห็น เพิ่นว่านะ ทำท่าบ่เห็น เพราะเหตุนั้นจึงเป็นกรรมเกิดขึ้นมา จะเกิดเป็นคนตาบอด บ่ได้ใส่ใจในศีลในธรรม เหตุใดจึงต้องเกิดเป็นคนหูหนวก เมื่อยามสมณชีพราหมณ์ ครูบาอาจารย์ประกาศธรรม ประกาศศาสนา เอิ้นคนไปบุญ ทายกทายิกาพ่อใหญ่ ประกาศพี่น้องไปเอาบุญกุศลศีลทาน หรือไปแผ่จตุปัจจัย ทำท่าบ่ได้ยิน ได้ยินอยู่แฮ่งบ่ได้ยิน พ่อแม่เอิ้นปิ้นหลังใส่เฉย ทำท่าบ่ได้ยิน ตัวนี้ระวังดีๆ ลูกหลานพี่น้อง คนยังหนุ่มน้อย ขี้คร้านหลาย พ่อแม่เอิ้นทำท่าบ่ได้ยินนะ ย่างหนีไวๆ ซ้ำ เห็นบิด เห็นครูบาอาจารย์พระสงฆ์องค์เจ้าทำท่าปิ้นหลังใส่ ยามเขามาประกาศไปเอาบุญกุศลศีลทานอยู่วัดอยู่วาปังๆ ทำท่าบ่ได้ยิน ได้ยินก็คือเฮ็ดบ่ได้ยิน นั่นล่ะเพิ่นว่าก็เลยเกิดทำให้เกิดเป็นคนหูหนวก ฟังได้นี่ คนเฮามันเป็น ลางเทื่อลูกหลานพ่อแม่เอิ้นทำท่าบ่ได้ยิน ครูบาอาจารย์มาปิ้นหลังใส่ ทำท่าบ่ได้ยิน ทำท่าบ่เห็น มันเป็นกรรม ต่อมาก็จะเป็นคนเป็นบ้า จะเสียใบ้เสียจริต เว้าบ่ถ่อง น้ำลายเหียโยดๆ อยู่ 500 ชาติ เพราะหยัง เพราะศีลบางโต ศีลข้อสุดท้าย เกิดขึ้นมา เป็นคนมักชอบดื่มสุราเมรัยของมึนเมา บุญบ้านข่อยว่าซั่น เมาหัวล้านน้ำ งานแต่งก็เมา บุญออกพรรษาก็เมา บุญเข้าพรรษาก็เมา งานศพก็เมา งานกองบวชก็เมา มีแต่เมากับเมา วันธรรมดาก็เป๊ก วันมื้อบุญก็เป๊ก วันศีลก็เป๊ก วันบ่ศีลก็เป๊ก นะ มันเป็นบ้าใบ้เสียจริต เห็นบ่คนเมาเหล้า คันคุยขึ้นมา น้ำลายจักน้ำลายน้ำปากขี้มูก เหียขี้ดินขี้ดอน อันนั้นบุพกรรม ยามเขาเฮ็ดบุญกุศลศีลทาน ไปวัดบ่ได้ไปโดยสตินำหมู่ ไปตั้งแต่เบ้อเบ้อ เกิดขึ้นมาก็เป็นคนสติน้อย ปัญญาน้อย เบ้อเบ้อ เสลอเสล น้ำลายเหียโยดๆ เพิ่นว่า กรรมเด้นะ ขอสุรา โอ้ คันเว้าจั่งซี้คือจั่งแทงใจดำกัน เอ้า เว้าสู่ฟัง ดีหรือชั่ว ขออภัย เชื่อหรือบ่เชื่อก็ตาม เว้าสู่ฟัง เกิดมาเป็นคนจึงเป็นคนบ่เสียจริต บ่เต็ม ผู้ใดมักดมกาว มันสิปึกหลายๆ เกิดขึ้นมา สมองจริตเสีย ผู้ใดมักกินเหล้ากับปากเว้าบ่ถ่อง ตายลงไปนรกเขาเอาคีบใหญ่ๆ คีบลิ้นออกมาตัด ตักหม้อน้ำร้อน ตักน้ำร้อนๆ เทกรอกปาก ไหม้พุงพังทลาย เกิดขึ้นมาจึงเว้าบ่ถ่อง น้ำลายเหียโยดๆ เพิ่นว่า บัดนี้เป็นหยังจั่งได้ไปเกิดเป็นเต่า เป็นปลา เป็นแฮ้ง อย่างละ 500 ชาติ เป็นหมาบ้า 500 ชาติ ไผที่ว่าทำปาณาติบาตไว้หลาย ฆ่าสัตว์หลาย ประทุษร้ายสัตว์หลาย เกิดขึ้นมาก็เป็นคนไปใช้กรรมเป็นปลาให้เขาฆ่า แผ่เอียบเกีย เป็นไก่ให้เขาปาดคอ เป็นแห้ง กินของสกปรก ของเหม็นเน่าเหม็นคาว กรรมเนี่ย กรรม เพราะตนเองเคยทำปาณาติบาตไว้ คือฆ่าสัตว์ตัดชีวิต ประทุษร้ายสัตว์ ทรมานสัตว์ แล้วเกิดขึ้นมาเป็นสัตว์ตัวผู้ถืกเขาตอน อวัยวะเพศขาดเสียแหว่งไป ใช้งานบ่ได้ บ่มีผู้สืบพันธุ์ ก็เพราะศีลข้อที่ 3 กาเมสุมิจฉาจาร ชอบมักเล่นชู้ผัวเพิ่นเมียเพิ่น ล่วงเกินประเวณี ฮีตคองจากลูกจากผัวจากเมีย มีใหม่มักหน้า ลืมชู้เก่าหลังบ่พอ เมียมีนอนกอดข้างอยู่ก็บ่พอ ผัวมีอยู่ก็บ่พอ ผัวเผลอบ่ได้ เมียเผลอบ่ได้ แฮ่งแม่นโลด นั่นเกิดขึ้นมาก็สิเป็นถืกตอน เห็นบ่ คนเฮาคุมื้อสังคมโลกมันเจริญ เอาวัฒนธรรมตะวันตกลงมา บ่เรียกผัวเรียกเมีย บ่ว่าตั้งแต่ประชาชนชาวบ้านชาวนาไฮ่นาเฮาดอก พวกข้าราชการเป็นเจ้าเป็นนายเป็นครูเป็นคัน แฮ่งฮ้าย ศึกษาสูงแฮ่งปัญญาหลาย เห็นบ่ว่าคุมื้อนี้ เมื่อมันผิดล่วงเกินประเวณีแล้ว เฮาสิเห็นว่าเกิดเป็นงัว เกิดเป็นหมู เกิดขึ้นมานิดเดียวเขาก็ตอนแล้ว ถืกตอน บ่ให้สืบพันธุ์ เป็นหมาก็ถืกตอน บ่ให้สืบพันธุ์ เป็นควายเป็นงัวก็ถืกตอน บ่ให้สืบพันธุ์ จงไว้เฉพาะพันธุ์บางโต 100 หนึ่งมีตัวเดียวหั่นบ่จัก หมู เบิดคอกอาจจะบ่มีจักโตซ้ำแต่ละชุด เพราะหยัง เพราะกรรม กาเมสุมิจฉาจาร ล่วงเกินประเวณี จากลูกจากผัวจากเมีย พวกลูกเขา ผัวเขา เมียเขา ให้ระวัง อันนี้คือโทษและคุณของมัน แม้เป็นสัตว์ก็เป็นสัตว์เดรัจฉาน ตายจากเป็นสัตว์เดรัจฉาน ถืกเขาตอนอวัยวะเพศแล้ว ก็จะมากลับเกิดเป็น คันมาเป็นคนก็มาเกิดเป็นกะเทย หญิงบ่ใช่ หญิงก็บ่แม่น ชายก็บ่แม่น ร่างกายเป็นผู้ชาย ใจเป็นผู้หญิง ร่างกายเป็นผู้หญิง ใจเป็นผู้ชาย นี่ มันเริ่มเปลี่ยน นี่คือการเปลี่ยน เป็นอยู่หั่นอีก กะเทยอยู่ 500 ชาติ งามเด้ ผู้งามกะเทยก็ดี กรรมมันมี ต่อมาจั่งสิมาเป็นผู้ชายสมบูรณ์แบบ ลางคนก็เป็นผู้ชายก็สิเป็น ใจเป็นแม่ญิงน้อมไปก็สิไปเป็นแม่ญิงอยู่อีก 500 ชาติ ถ้าทำบุญกุศลกรรมดีก็จั่งสิมาเกิดเป็นผู้ชาย เป็นแม่ญิงอาภัพ อาภัพเพราะต้องอาศัยบุคคลอื่นทุกข์ทนทรมาน ที่ไปไสมาไสยาก ถามเบิ่งผู้มีใหญ่ ที่ไปไสมาไสยาก ยากการแต่งตนแต่งโต ต้องเมี้ยนต้องปัดมัดหี ดูแลรักษาเจ้าของดี พักๆ พีๆ ผู้ชาย 5 มื้อบ่อาบน้ำก็ได้ แม่ญิงบ่ได้ แต่ละรอบเดือนมาอีก แต่ละปีมาอีก เครื่องแต่งโต ย้านเพิ่นสาปเพิ่นกุย มีลูกมีผัวก็ต้องเอาใจผัว เอาใจปู่ย่า มีลูกมาก็ลำบาก โดยการอุ้มท้องถือพา หาลำแนวอยู่แนวกิน เมื่อคลอดลูกออกมาก็ต้องลำบากในการให้ลูกดูดนม คอยพักๆ พีๆ ผู้ชายบางคนลูกไห้ หนีไปนอนเฮือนอื่นซ้ำ ปาเมียเฉย นั่งเฝ้าลูก ลูกเจ็บไข้ได้ป่วย ผู้เป็นผู้หญิงเป็นมารดาทรมานยิ่ง ที่เขาเอิ้น เพิ่นเอิ้นชื่อว่ามาตุคาม มาตุคาม แม่เฮือน ดูแลรักษาลูกเต้า พวกผู้ชายยังหารายรวยได้ แต่แม่ญิงรวยบ่เป็น นะ เหตุผลหลายๆ อย่าง กรรมที่คนเฮากระทำมา คือว่าเพิ่นว่าผู้หญิงนี่เป็นเพศที่อาภัพ โดยปัจจุบันจะบวชในศาสนาก็ยาก อย่างคนทุกข์ใจ บ่ได้ดังใจ ลูกเต้าบ่ฟังความ ผัวบ่ได้ใจ พวกแม่ใหญ่หลายคนนี่มาวัดมีเหตุ หนึ่ง ผัวตายป๋า สอง ป๋ากัน มันมีเหตุ อันที่สามก็ทุกข์ใจ ลูกบ่เชื่อถ้อยฟังคำ ผัวบ่เชื่อถ้อยฟังคำ นอกใจ แต่ผู้หญิงนี่ก็ถือว่าเป็นเพศที่อดทนสูง บางคนเจ็บช้ำ บอบช้ำทางจิตใจหนักๆ ก็อาศัยพระธรรมมารักษา แต่ผู้ชายคันถืกบอบช้ำ อกหักผิดหวังมา ลางคนฆ่าเจ้าของถิ่มซ้ำ กายนี่มันบ่อยากตาย แต่จิตใจมันทุกข์ทนทรมานหลาย บ่มีทางออก ก็จึงฆ่าเจ้าของ เป็นซั้น บางคนก็มีทางออก เอาพระธรรมเข้าไปใส่ บางคนเพ้อป่วง อาตมาเห็นหลายคน ลางคนเมียตาย เมียเอาผัวใหม่ เมือทางบ้านอำเภอม่วง หลวงปู่หนึ่งลาวเคยเป็นมาลาเรีย มาลาเรียกินสมอง แล้วเลยเป็นเพ้อเสียสติอยู่คราวหนึ่ง ต่อมารักษามาลาเรียเซาแล้วก็ถือว่าประสาทบ่ดีคือเก่า มันเข้าแก่นกลางสมอง ต่อมาก็ได้เมีย อายุ 30 ปีได้เมีย เมียก็อายุแก่กว่าคือกัน อายุ 38 ปีได้กัน เมื่อได้กันแล้วบาดนี้ ก็ได้ลูกผู้หญิงคนหนึ่งออกมา ต่อมาก็อยู่นำกันด้วยความฮัก ฮักกันนานมาแต่เป็นสาวเป็นนักเรียน จนได้กัน แต่ว่าอยู่จนเฒ่าจั่งเอากัน โอ้ ความฮักอมตะพอสมควร ลาวก็เป็นคนดุ เมียก็เป็นคนฮู้ความอยู่ ฮู้วัดฮู้วาอยู่จักหน่อย ต่อมาก็เลยว่าให้เมีย เขามาเอาเมียไปทำงานเป็นแม่บ้าน เลยอนุญาตให้เมียไปอยู่กับลูกอยู่บ้าน เอาไปเอามาเมียก็เห็นใหม่มักหน้า ลืมชู้เก่าหลัง เอาผัวใหม่ เอาผัวฝรั่งซ้ำบาดนี้ ไปทำงานเป็นแม่บ้าน ไปเอาผัวใหม่ ไปนำฝรั่ง เงินมันหลาย ทางเลือกของผู้หญิงบางคน คนมีความฮักผู้เดียวก็เลยเป็นบ้า ตื่มเข้าจากเคยเป็นมาลาเรีย เว้าบ่ฮู้เรื่อง ยืนอยู่นำกันเว้าบ่ได้ยิน ได้ยินอยู่ให้หมู่จัก นั่งอยู่เบิดมื้อเฮ็ดโจโลคือกันกับตอ บ่ปาก ถาม 10 คำ ก็บ่ตอบคำหนึ่ง ตายทั้งเป็น ใจมันถืกออก มันมอบใจให้คนอื่นมากเกินไป คล้ายๆ คำสอนพระเจ้าเคยได้ยินว่า ชายใดเอาใจไว้กับหญิง ชายนั้นต้องร้องไห้ หญิงใดเอาใจไว้กับชาย หญิงนั้นก็ต้องร้องไห้ โอ้ คำเว้าพระเจ้า เตือนใจสำหรับผู้บางคน พระสงฆ์เจ้าเฮานำ คันจิตใจบ่อยู่นำเจ้าของ มันสิร้องกองน้ำตา เพิ่นว่า แต่เฮาก็เป็นปุถุชนธรรมดา เป็นธรรมดา มันย่อมเป็นเช่นนั้น การสร้างครอบครัวฐานะ ผู้ชายบางคนก็ปำๆ เปื้อๆ ขนาดอยู่นำกันจนเฒ่าก็บ่ฮู้เบื่อเด้ เจ็บไข้ได้ป่วยตาย หนีจากกันไห้ แล้วก็ปำๆ เปื้อๆ บางคนก็ฟ้าวหาใหม่ก็ยังเป็นจั่งหนึ่ง แต่อาตมาเห็นผู้หญิงบางคนเข้มแข็ง ไปไสบาดลงวัด ทางออกของผู้หญิงลงวัด เข้าวัดเข้าวา ไปสู่วัดวาศาสนา หาครูบาอาจารย์ เพื่อสิมารักษาใจเจ้าของนี่ล่ะ ใจน้อยๆ บางคนก็จนเข้าใจทั้งศีลทั้งธรรม สามารถประกาศคำสอนพุทธเจ้าได้ บางคนอาจจะยังหนุ่มน้อยอยู่ 20-30 ปี ตัดสินใจบ่เอาอีก เป็นหยังจะบ่เอาอีก ย้านมันเจ็บอีก ย้านมันทรมาน ย้านมันช้ำใจอีก มีความอดทนสูง บ่ฆ่าเจ้าของ บ่ทำลายเจ้าของ เอาธรรมมา เข้ามาทดแทนไว้ในใจ หาทางออกจากทุกข์ โดยวิธีนำเอาธรรมมารักษา นี่คือผู้หญิงบางคน ความลำบากของหญิง ความอาภัพของแม่หญิง ของพ่อแม่ใหญ่ บางคนอยากบวช โอกาสจะได้บวชก็ยาก บวชแล้วก็บ่แม่นว่าง่าย เฮ็ดจั่งใดสิถืกกัน บวชเข้ามาแล้ว เฮ็ดจั่งใดสิถืกกัน ต่างคนก็ต่างมีครอบครัว มีประสบการณ์ มีทิฐิมานะพอสมควร สิแตกต่างกับครูบา พระสงฆ์เจ้าคือกัน พระพุทธเจ้าเคยเว้า ดูก่อนภิกษุทั้งหลาย บุคคลบวชตนแก่นี่หาได้ยาก โดยห้าประการ คือหนึ่ง เป็นผู้สอนง่าย บวชตอนเฒ่าสอนง่ายนี่หาได้ยาก สอง เป็นคนรับฟังโอวาท เคารพครูบาอาจารย์ยาก สาม เป็นคนที่ทรงพระธรรมวินัยเป็นวินัยทรยาก บวชตอนแก่ สี่ เป็นผู้พอใจในการบำเพ็ญเพียรยาก บวชตอนแก่ หาได้ยาก เพิ่นว่า เป็นคนอ่อนน้อมถ่อมตนนี่หาได้ยาก บวชตอนแก่ เพราะหยัง มันผ่านโลกมาหลายเป็นพ่อเพิ่น พ่อเขา ก็ลดโตลงบ่ได้ แต่ว่าก็มีอยู่ดอก แต่ว่าลางเทื่อปัจจุบันก็มีหลวงปู่หลวงตาอยู่ ไปทางหม่อง ก็มีการทะเลาะกันแหน่เล็กน้อย เพราะทิฐิมานะ ผู้หญิงคือกัน ไปอยู่นำกันมีมาบวชชีบวชขาว ลางเทื่อก็มีการทะเลาะเบาะแว้งกัน เพราะหยัง เพราะทิฐิมานะ ถือมาแต่เฮือนแต่บ้าน เห็นแล้วยังความอยากมันหลายขึ้น มีลูก ห่วงลูกส่ำหนึ่ง ว่าแม่นชีวิต ต่อมามีหลานขึ้นมาอยาก แฮ่งอยากได้หลาย เห็นหน้าหลานแฮ่งอยากหลาย ฮักหลานแฮงกว่าฮักลูกบาด พอกพูน คนหนุ่มๆ สิบวชนี่อบรมเจ้าของนี่เป็นเรื่องใหญ่ หนึ่ง กามมันหลาย สอง มันหมอต่อภัย อันจะคุกคามจิตใจ เพราะจิตใจยังบ่หนักแน่นพอ พระพุทธเจ้าจึงว่าการจะบวชเป็นหนุ่ม บุคคลใดสามารถข่มตัวเจ้าของอยู่ในพระศาสนาได้นี่ก็ถือว่า เป็นผู้ทวนกระแสแห่งวัฏฏะ เป็นหยังคำว่าทวนกระแส ก็คือทวนกระแสของน้ำ มันบ่แม่นเรื่องง่าย ว่ายน้ำทวนกระแส น้ำอันเชี่ยวกราด มันกับน้ำโขงเชี่ยวกราด ที่ไหลลงคอนพระเพียงดีผีน่ะ ยืนก็บ่อยู่ ทวนกระแส ตั้งแต่ย่างจั่งซี้มันสิพัดตกเหวพุ้น แต่ว่านี่ลอยพร้อม ลอยทวนขึ้นนี่ โอ้ บ่แม่นเรื่องใหญ่ ง่าย คนทั่วไปนี่ล่องตามกระแสน้ำ ไหลตามกิเลสซ่านไป ย้านแต่บ่ได้คู่ครอง ย้านแต่บ่มี แต่ว่าคนน้อยๆ คน เกิดขึ้นมาแล้วก็มาทวนกระแส มาสิมาเป็นที่พึ่ง สิมาเป็นขอน พอให้พ่อออกแม่ออกเฮานี่ เกาะลอยข้ามโอฆะวัฏฏะ จักสิส่ำใด สมบูรณ์ส่ำใด แม่ออกผู้ลอยคออยู่ในวัฏสงสาร ผู้ที่เสียสละเหย้าเรือนเจ้าของมาบวชนี่ก็ยาก ลางคนนั่นเฒ่าก็ยังบ่ยอม พักๆ พีๆ สันโดดๆ ดาวๆ ยังไปนำเขาอยู่ คันว่ายากขึ้นหาย มีหนังมีละครอยู่ ก็ยังไปนำเขาอยู่เด้ล่ะ คันว่ายาก บางคนอายุปานกลางก็ตัดออกถิ่ม ไปหาวัดหาวา อายุเฒ่าแก่มาก็มีเฮือนมีซาน มีอยู่มีกิน มีลูกมีหลานเต็มบ้านเต็มเมืองแล้วล่ะ หาที่พึ่งเจ้าของ ไปอยู่วัดวาอารามสบาย นั่นคือคน เพิ่นเอิ้นว่า บุคคลนั้น สร้างทางแปลงทางไปสู่สัมปายภพให้เจ้าของไว้ เกิดขึ้นมาสร้างบ้านสร้างเฮือน สร้างไร่สร้างนา มีลูกมีเต้าพอ สัมปรายภพเฮายังสิไปอีกอยู่ ฮู้ก็ตาม บ่ฮู้ก็ตาม แม่นหั้นเป็นจั่งซั้น ผู้บ่ฮู้ตายไปแล้วบ่ได้เกิดดอกเว้ย เพิ่นว่า เพิ่นเว้าซื่อดอก คันซั้นบ่ได้เกิดมาคือย้านผีอยู่ ผัวตายมันคือย้านอยู่ เมียตายมันคือย้านอยู่ ย้านผีป่าช้า นี่ คันบ่ได้เกิดมันคือย้านผี คันว่าตายแล้วบ่มีหยัง ผีมาแต่ไสคันน่ะ เกิดเป็นผีเตี้ย บ่ได้เกิดเป็นหยัง นั่นเพิ่นว่า เพราะฉะนั้นว่า คนบางคนเกิดขึ้นมา หูบ่หนวกตาบ่บอด เหมือนกับพวกเฮา มีครูบาอาจารย์ มีวัดวาอาราม มีเหื่อมีแฮงไปมาได้อยู่ ยามเก็บข้าว ยามเก็บเกี่ยว ยามทำการทำงาน เฮ็ด บางภารกิจถึงเวลาแล้วก็แสวงหาโมกขธรรม แสวงหากามทิพย์ บัณฑิตนักปราชญ์เอิ้นว่าการแสวงหากามทิพย์ กามมนุษย์นี่ได้แล้ว โดยการมีลูกมีเต้า มีผัวมีเมีย มีไฮ่นาตะกร้า บัดนี้แสวงหากามทิพย์ไปสู่สัมปรายภพข้างหน้าบ้าง เมื่อตายไปอย่าให้มันอึดอยู่อึดกิน อึดใช้อึดสอยเงินคำกำแก้วเสื้อผ้าหน้าแพร เพิ่นเอิ้นว่าแสวงหากามทิพย์ นี่เว้าถึงปุถุชนธรรมดา ถ้าผู้มีจิตใจสูงไปกว่านั้น เห็นความทุกข์ภัยอันจะเกิดขึ้น โดยการที่เวียนว่ายตายเกิด ก็ยกใจเจ้าของขึ้นสูงๆ ออกไปแสวงหาโมกขธรรมโดยการเนกขัมมะ ออกไปบวชซะเลย เป็นชีเป็นพระสงฆ์เจ้า มุ่งไปสู่การภาวนา ปลดปล่อยความเมา บรรเทาความทุกข์ในใจแล้ว ปลดปล่อยของออกจากวัฏฏะ แสวงหาวัดวาอาราม ครูบาอาจารย์อันที่พอเป็นที่พึ่ง แสวงหาเรือแพ แสวงหาฮ่มไม้อันใดเป็นฮ่มเย็นๆ วัดใดวาอารามใดไกลปานใดก็ไป ไปแล้วก็ไปเอาประโยชน์ ไปบรรเทาความทุกข์แล้วก็ปลดปล่อยความเมาในใจเจ้าของออก เพื่อสิปลดแอกออกจากคอ แอกคือหยัง ภาระจิตต่างๆ เชือกผูกคอ ปอผูกศอก ปอกสุบตีน ลูกเต้า สามีภรรยา ทรัพย์สมบัติ ปลดออกได้ เมื่อปลดออกได้ก็มองไปเห็นทางแห่งความพ้นไปจากวัฏสงสารคือทุกข์ ไปสู่นิพพาน อันที่เป็นแดนเกษม ที่พระอริยเจ้าทั้งหลาย พระพุทธเจ้าของเฮาสรรเสริญยิ่ง ตัวนี้เป็นสิ่งสำคัญ เฮาทั้งหลายก็ควรพินิจพิจารณา ญาติโยม เกิดขึ้นมาเป็นมนุษย์ หูบ่หนวกตาบอดพ้อพระศาสนา อย่าสิเอาตั้งแต่ทำมาหาเลี้ยงชีพ ว่าแต่บ่มี บ่มี ให้เฮ็ดไว้แหน่ ให้สะสมไว้แหน่ จักมื้อใดมันสิเป็น สิไข้ สิป่วย เดี๋ยวมันจักหน่อยเลยไข้เลยป่วยไป มันก็สิทุพพลภาพ ทรมานตาย บัดมื้อนั้นจั่งสิโออาวคะนึงหา ไปสู่โลกของวิญญาณ นั่น เฮาเฮ็ดบุญยาก แต่ว่าก็สิมีอยู่ดอกผู้สิสร้างบารมี ข้าไปอยู่บางวัด ไปเข้าในวัดได้ ไปอยู่บางวัด อยู่ในป่าช้าบางหม่อง มีครูบาอาจารย์ไปตั้งวัดตั้งวา ซอยเพิ่นเฮ็ดวัดวาอาราม ซอยไปดลจิตดลใจบุคคลมีบุญมีกุศล มีศรัทธามาเฮ็ดวัดเฮ็ดวา ก็สิได้บุญอยู่บ่จัก คันผีดี แต่ว่าแบบนั้นมันยังหลงเด้ ผีบ่ดี มันก็บ่ดีตั้งแต่เป็นคนนี่ไป ต่อมามันก็เป็นผีมันก็บ่ดี มันบ่ดีแล้วมันก็เกิดมิจฉาทิฏฐิคือเก่า ตัวดีก็ดีไป เข้าไปสู่ภพภูมิอันเยือกเย็น แต่ก็ต้องเวียนว่ายตายเกิดคือเก่า นี่ว่าถึงสำหรับบุคคลผู้จะยกตนออกจากวัฏวนเวียนว่ายในวัฏสงสาร อย่าควรน้อมใจเจ้าของไปมากๆ อย่าประมาท คืนวันผ่านไปผ่านไป บ่ต้องเลือกวันศีลวันพระ บ่ต้องเลือกเข้าพรรษาออกพรรษา ที่จริงเข้าพรรษาเป็นเวลายาก ออกพรรษาเป็นเวลาง่าย ในจำนวนบางคน ออกพรรษานี่ควรภาวนาหลายๆ เพราะการออกพรรษามา เฮามีพระ เฮาไปง่าย ฝนฟ้าบ่ตก ฮ่ำบ่เป็นหยัง ง่ายต่อการที่บำเพ็ญภาวนา อันฤดูฝนลางเทื่อ ฝนฟ้าตก ไปมาบ่สะดวกสบาย สิไปวัดไปวา ดีอย่างเสียอย่าง เพราะฉะนั้น วันคืนล่วงไป มื้อหนึ่ง 24 ชั่วโมง เดือนหนึ่งมีอยู่สามสี่ศีล ปีหนึ่งบ่น้อย ถ้าเฮาสิไปเฮ็ดเฉพาะเข้าพรรษา 3 เดือน มาเข้าพรรษาแค่ 3 เดือนนี่ 3 เดือน ปีหนึ่งมีอยู่สี่ศีล ศีลแปด ศีล 15 ศีลเพ็ง ศีลดับ มันก็บ่กี่ 3 เดือนนี่ก็ 10 กว่าอุโบสถเท่านั้น 10 กว่าอุโบสถ สิไปเทียบกับการเฮาเกิดมาหลายร้อยมื้อเติบ เฮ็ดบาปหลายกว่านั้นบัด คู่มื้อ มาเฮ็ดบุญแค่ 12 มื้อ โอ้ มันบ่ได้เกิ่งกันเด้นี่ คันเว้าแล้วว่า โอ้ย ว่าข้าน้อยก็ไปอยู่เด้ ทำบุญเด้ จำศีลนำหมู่เด้ ภาวนาเด้ ภาวนา 24 ชั่วโมง ไปวัดบ่ได้ภาวนาพอ 2 ชั่วโมงส่ำดอก ลางเทื่อ เบิดเบิ่นก็ทำวัตร เช้าเย็นนั่น ตีไว้อย่างมากก็บ่เลย 2 ชั่วโมง นั่งสมาธิพอ 2 ชั่วโมงบ่บุบาด อีก 20 ชั่วโมงนั่น แม่นเหมาเบิดบาปคือเก่า ดังบางอย่าง เว้าพื้นกันแหน่ อิจฉาสาริจฉากันแหน่ก็มี ไปเห็นกัน มันบ่เกิ่ง เมื่อมันบ่เกิ่งแล้ว เฮาสิมาทวง สิมาระลึกหาอยู่ มันก็น้อย มันบ่คุ้ม เหมือนกับนามีอยู่ มีขี้ดินอยู่ตั้ง 100 ไร่ เฮ็ดนาสองไร่ อยากให้มันได้ข้าวเท่าหมู่ก็บ่ได้แล้ว มันบ่เกิ่งกัน มีดินหลายอยู่ แต่ว่าเฮ็ดน้อยนะ มีเวลาหลายอยู่ แต่ว่าให้ไปเฮ็ดน้อย มัวประมาทอยู่ เพลิดเพลินอยู่ ยาก ความยากนั้นเป็นเครื่องถ่วงเฮา เพราะฉะนั้นจึงว่า จงอย่าเป็นผู้ประมาทในวัยในเพศ คันเฒ่าแก่มา ให้พยายามศึกษา ให้พยายามพัฒนาใจเจ้าของยกให้สูงๆ เกิดมาชาติเดียว เห็นหน้ากัน มีโอกาส มีครูบาอาจารย์ มีวัดมีวา มีพระสงฆ์เจ้าเป็นที่พึ่ง มีพระธรรมคำสอนพระเจ้ายังหลงเหลือค้าง มีผู้เว้าสู่ฟัง พี่สิแก้สิบอกสิเว้าสู่ฟัง มีให้พาวเฮ็ดเอา อย่างน้อยวันคืนล่วงไป เจ็บไข้ได้ป่วย ภัยคือความชราคาบคืบคลานเข้ามา เฒ่าแก่ไปบ่ได้ ภัยคือพยาธิ ความเจ็บไข้ได้ป่วยคืบคลานเข้ามา ไปบ่ได้ นี่เพิ่นว่าให้ระวังจิตระวังใจเจ้าของมากๆ มันสิเข้ามากลุ่มรุมสุม ทุกข์ทนทรมานเป็นตาเฒ่าโต แล้วเมื่อเฮ็ดบุญไว้หน่อยก็สิเป็นคืออุปาทิฏฐิเทพบุตร แต่มันไคได้เพิ่นมีพุทธเจ้า แต่เฮาบ่มี มันสิยาก นี่เว้าสู่ฟัง ขอสาธุชนทั้งหลาย มาสดับตับฟังพระธรรมเป็นคำสอนพุทธเจ้าที่ปรารภเว้าสู่ฟัง จงพินิจพิจารณา น้อมนำสู่การประพฤติปฏิบัติให้รู้แจ้งเห็นจริง ในคำสอนพุทธเจ้า แต่พยายามยกตนออกจากวัฏฏะสงสาร ไปสู่นิพพานอันเป็นที่เกษม โดยทั่วกันทุกท่านทุกตนทุกคนเทอญ